జై శ్రీరామ్. అందరికీ నమస్కారం. భగవద్గీత 4వ అధ్యాయము జ్ఞాన కర్మ సన్యాస యోగము 29వ అనువాదము. మరికొందరు ప్రాణాయామ పారాయణాలు వారు ప్రాణపాన గతులను నిరోధించి అపానమందు ప్రాణమును, ప్రాణమందు అపానము హోమం చేస్తారు. అపాన వాయువులో ప్రాణవాయువును హోమం చేస్తారు. పూరకమనే ప్రాణాయామం చేస్తారు అని అర్థం. అట్లాగే మరికొందరు ప్రాణవాయువులో అపానవాయువును హోమం చేస్తారు అంటే రేచకమనే ప్రాణాయామం చేస్తారని అర్థం. నోటి నుండి ముక్కు నుండి వాయువు వెలుపలికి వెళ్ళడం ప్రాణగతి, దీనికి విపరీతంగా కిందకి వెళ్ళడం అపానగతి. ఈ ప్రాణపానగతులను నిరోధించి ప్రాణాయామ తత్పరులు కుంభకమనే ప్రాణాయామం చేస్తారు. జై శ్రీరామ్.